오늘은 베이스킨라벤스에 맛있죠 버스 그만 지나가라 옆방 아저씨 방구 켰다 개 시원하게 끼셨네 과감이나 진짜 오늘 아 근데 방구 소리 듣고선 이런 색깔 아이스크림 먹으니까 좀 그렇네요 왠지 모르게 이상해 조용히 좀 하세요 아저씨 구주지 으어어 헛 이놈의 고시원 빨리 이사를 가던가 해야지 처음 못쯤 할라그러면 옆방에서 떠들고 처음 못쯤 할라그러면 옆방에서 방구 켜고 처음 못쯤 할라그러면 옆에서 버스 지나가고 못쯤 할라그러면 옆에서 오토바이 풍약 오늘도 잘 먹었습니다 빨리 구독 누르고 가주세요